다다음에 8개랑 10개짜리 방이 있는데 우리는 미리 예약해가지고 10개를 부탁했었지. 토끼들의 섬. 토끼들이 엄청 많은 섬. 내일은 토끼 먹이도 주러 가야지. 먹이 샀으니까. 일단 한잔 해야지. 피곤한데. 오자마자 한잔 하는 중. 좋은 경치 보면서 힐링 타임. 그레이프루트 사와. アルコールはメニューにございますので、少し水をお待ちください。はい。何かご質問やご注文などございますでしょうか。とりあえずちょっと見てからにします。 揚げたて。天ぷらがあったからステーキガーリックチップスもある。これトッピングした。トマトが美味しそう。トマト甘い。ここで取れた。トマトが甘い。また深いなここ。料理がいいねここ。ここの人。これ今度もう。 히로시마 하면 유명한 히로시마산 굴튀김. 고마다리 폰즈가 있네. マダイのしゃぶしゃぶ。